되게 SBS 너무너무 감사했어요. 저희 너무 예쁘게 찍어주시고 또 많은 기회 주시고 진짜 진짜 사랑하는 SBS께 딱 한 말씀 드리고 싶었습니다. 진짜 진짜 사랑하는 SBS께 딱 한 말씀 드리고 싶었습니다. 아 잇지 쌍시옷 아 잇지는 쌍시옷 내년에도 저희 또 멋지게 찍어주시고 또 좋은 기회 주실 우리 SBS 잇지는 쌍시옷 자 진짜 3,2,1 잇지, 잇지, 마이하이 3,2,1